자 이제 늘 솜커플로 한번 가볼게요. 늘 솜사탕같이 진짜 달달하고 부드러운 커플입니다. 그리고 또 막내이기 때문에 굉장히 상콤한 매력을 이번 영화에서 정말 물씬 품기실 것 같은데 그런 의미에서 어떻게 노래 한 곡 가능할까요? 어머. 누나가 없구나. 누나가 없어. 우리는 그냥 무조건 지금 빨리 진행을 하라 그래가지고. 진짜 취미하네. 내가 딱 하실까요? 준비는 돼있어요. 하늘씨가 노래 되게 잘하잖아요. 아니 솜씨도 잘하잖아요. 왜 이래요. 선수끼리. 두 분이 같이 제가 아까 불렀던 귀여워 귀여워 이거 어때요? 잘 모르시나요? 귀여워 귀여워. 웃을 때 귀여워. 웃을 때 귀여워. 다시 시작. 다시 시작. 귀여워 귀여워. 웃을 때 귀여워. 귀엽다. 귀여워.